ไสแน่บ่ ฮู้จักหมดนั่นแหละบาดนี้ แต่ว่าเพิ่นบ่ให้ไปเบิ่งหลาย เราเบิ่งบ่ฮู้จักเรื่องนั่นแหละ คันไปเลยมันสิเป็นสัญญาไปทางนอก ได้สร้างบาปสร้างบุญมาน้อยหลายปานใด จั่งได้มาเกิดอยู่เพียงแค่นี้ ส่วนผู้เพิ่นเกิดสูงกว่านี้ก็หลาย ก็มีหลายอยู่ เจ้าฟ้ามหากษัตริย์ ผู้เป็นเทวดาอินทร์พรหมอยู่กะบ่อึด แล้วคือมาเกิดเป็นคนจั่งซี้ มาจั่งใด มาเกิดแล้วจักครั้งจักหน มันก็แสดงไว้โลดเด้บัด นี่คันมันอยู่นำเฮาแล้วมันแสดงให้เบิ่งโลด แต่ถามเบิ่งเรื่องไหนได้หมด แต่โดยมากถ้าหากไปรู้ในเรื่องบุพเพแต่เก่าหลายๆ ผู้อย่างหนึ่งก็เลยไปเลยแหละมัน ไปบ่คืนมาก็มี พี่น้องก็อยู่หั่นก็มี อยู่นี่ก็มี พี่น้องเขาเกิดแต่ชาติก่อนชาติหลัง ผู้ใดเป็นพ่อ ผู้ใดเป็นแม่ ไล่ไปเบิดเด้บัด คันไปเห็นจั่งซั้น เฮาก็ตื่นโลดเด้ เห็นเรื่องเก่ามา บางทีบ่แม่นเกิดเป็นคน ไปเกิดเป็นสิงสารสัตว์อย่างอื่น ไปเกิดเป็นหมูเป็นหมา ไปเกิดเป็นสัตว์ทุกประเภทนั่นแหละ พุ้น คันไปเห็นจั่งซั้นจะเกิดความสลดสังเวช เกิดความสงสารเมตตาเจ้าของเนี่ย ตายมาแต่น้อยก็มี ตายมาใหญ่มาจั่งตายก็มี ตายด้วยโรคนั่นโรคนี่ ร้อยแนวพันแนวแล้วแต่ละคน ฉะนั้นพวกพระอริยเจ้าเพิ่นพิจารณาย้อนหลังเบิ่ง แล้วมาเกิดนี่บ่แม่นมาเกิดน้อยๆ คันเทียบใส่กระดูกคน กระดูกเฮา คันเก็บไว้รวมกัน มันสิท่อภูเขาลูกหนึ่ง จั่งสิค่อยรู้สึกตัว คันมันบ่เปื่อยเป็นดิน โอ้ เกิดแล้วก็ตาย ตายแล้วก็เกิด เกิดแล้วก็ตาย นำอยู่เนี่ย แล้ววันดีกว่านั้นมีอยู่ พระพุทธเจ้าเพิ่นฮู้จัก เพิ่นจักสอนไว้ ว่าบ่ต้องเกิดแล้ว แต่ก็รู้อยู่คือเก่านี่ล่ะ ไปอยู่โลกมัน โลกมันบริสุทธิ์ผุดผ่องมันมี โลกมันนี่มันโลกยากเด้ โลกคนธรรมดาเฮานี่ โลกมนุษย์นี่ก็ส่ำเฮาเห็นกันอยู่นี่แหละ แต่ว่ายากกว่านี้ก็มี แล้วผู้ตายน้อยกว่านี้ก็มี ตายมาแต่ในท้องก็มี เป็นโรคเป็นภัยไข้เจ็บ ปี 2 ปี 3 ปี ตายนอกนั้นหลาย ผู้ที่อายุมั่นยืนเนี่ย 70-80 ปีนี่ก็อยากหายากเลยหั่น แล้วแต่ตายแบบนี้มาจักชาติจักภพแล้ว มันก็ฮู้จักเจ้าของนี่บัด แล้วมันเกิดมาตายตั๊วนี่ว่า เลยบ่ได้สร้างคุณงามความดีมาแนะแนวในจิตใจเจ้าของ มีแต่เบิ่งบ่อนตาย เบิ่งบ่อนเกิดอยู่หั่น เกิดมาแล้วก็ยาก จั่งเฮาเห็นกันจั่งซี้แหละ เลี้ยงดูปลูกปกกันก็ยุ่ง บอกก็ยาก สอนก็ยาก หนักเข้าฆ่าฮอดพ่อฮอดแม่ก็มีโลกปัจจุบัน พ่อแม่ฆ่าลูกก็มี ต่างคนต่างเป็นไป สิงสารสัตว์ทุกประเภท คันผู้เบื่อหน่ายในการเกิด การตาย การมีเกิดแต่ก็มีแก่ มีเจ็บ มีตายอยู่นั่นล่ะ คันบ่มักแนวหมู่นี้ก็แม่นหมู่บ่เกิดนั่นแหละ อย่างพระพุทธเจ้า พระอริยเจ้า เพิ่นบ่อยากมาเกิด ถ้าเกิดมาก็มายาก เลี้ยงดูปลูกปกอยู่ในธาตุทั้งสี่ ดิน น้ำ ลม ไฟ อันนี้ เลี้ยงไปแล้วก็ป่วยก็ไข้ โรงพยาบาลหลายปานใดก็แน่นอยู่ซั่นแหละ เดี๋ยวก็ตายล้มตายคืน ตายอุบัติเหตุ ตายสารพัด เดี๋ยวคันบ่เกิดก็เลยบ่ตายเด้บัด แต่ก็รู้อยู่คือเฮานี่แหละ ถ้าหากเฮามาส ส่งไปตามสัญญาอารมณ์ทางโลก มันก็บ่รู้เลยเรื่องหมู่นี้ ต้องปิดหมู่นี้ไว้ ลงไปพิจารณาบุพเพแต่เก่า พอเห็นบุพเพมาแล้ว ความเป็นอยู่เจ้าของมันลำบากกากกำเพียงใดแค่ใด ก็สลดสังเวช เกิดเมตตาสงสารแต่ตัวเองเนี่ย อันนี้คันบ่เห็นของลึกลับนอกจากสายตาเฮาไป มันก็บ่ตื่นได้เห็นธรรมดา แก้ไขกันไป เบิดเงินเบิดทองเท่าใดก็ตาม หาป่วยหาไข้ หามีโรคมีภัยมา แต่ว่าโรคภัยไข้เจ็บพวกนี้บ่แม่นมาจากทางอื่น ได้มาจากกรรมซึ่งเฮาได้กระทำไว้ตั้งแต่ชาติก่อนหนหลังพู้นนี่ กรรมน้อยก็มี กรรมใหญ่ก็มี ถ้าหากเฮาประพฤติปฏิบัติจิตใจ มีสติ มีความสงบอย่างที่กล่าวแล้ว มันสิมองเห็นในอุทิศส่วนบุญกุศลไปใส่เขาก็ยังได้ นี่ก็บ่เห็นกันแล้วก็ไปตามเรื่อง ก็ตามธรรมดา เกิดมาพอได้อยู่พอได้กินแล้วก็แล้วไปโลด บ่เบิ่งความลึกลับหรือความเป็นมาของชีวิตของตัวเอง พระพุทธเจ้า พระอริยเจ้า หรือครูบาอาจารย์ผู้เพิ่นมีชำนาญ เพิ่นต้องเบิ่งนี่ เบิ่งความเป็นมาของตัวเอง ว่าเฮามาแต่ไสจั่งมาเกิดเป็นคน สิเกิดเป็น เกิดมาแล้วจักชาติจักภพ นับพอได้ล่ะ เป็นกัปๆ พุ้นล่ะ กัปหนึ่งบ่แม่นน้อย คำว่ากัปเพิ่นเทียบไว้คล้ายๆ กับว่า สาใหญ่อันหนึ่งกว้างโยชน์หนึ่ง กว้าง 400 เซน ยาว 400 เซน เลิก 400 เซน 100 ปีเทวดายังเอาเม็ดบักงามาถิ่มใส่เม็ดหนึ่ง 100 ปียังเอามาถิ่มใส่เม็ดหนึ่ง จนสาบักใหญ่นั่นเต็มเป็นสาบักงาเพียงขี้ดิน อันนั้นเป็นเอิ้นกัปหนึ่ง มันหลายโพด มันนับยาก กว้าง 400 เซน ยาว 400 เซน เลิก 400 เซน เอาเม็ดบักงา 100 ปีจั่งเอามาใส่เซน สิหลายปีปานใด หลายล้านปีพุ้น แล้วจะสิเต็ม ส่วนแล้วก็พระอริยเจ้าเพิ่นพิจารณาเบิ่งแต่ละองค์นี่ โอ้ย แต่เทื่อมาเกิดมาตายอยู่นี่ จนนับบ่ได้แล้ว เป็นอนันต์ อนันตนัย นับบ่ได้ คือว่าสิรู้สึกตัว หาหนทางพ้นไปจากความเกิด ความแก่ ความเจ็บ ความตายนี่ โอ้ย เพิ่นบ่อยากลงไปแล้ว นี่คันเฮาบ่ภาวนาลงไปถึงขั้นมีสติควบคุมจิตใจ เบิ่งแต่ความเป็นมาของเฮาให้ฮู้ บ่ตื่นดอก ก็ธรรมดาไปเรื่อยๆ ไปจั่งซี้ แต่เรื่องแบบมันเกิดขึ้นมาหลายปานใด ก็เกิดมาแล้วตาย เกิดมาแล้วตายอยู่ซั่นน่ะ ตายคู่มื้อเด้ เกิดก็เกิด เกิดคู่มื้อเด้ คน สิงสาราสัตว์อย่างอื่นก็คือกัน ก็ยังเห็นแต่แก่เจ็บตายอยู่บ่เซาดอก คนเฮาบ่ได้มักแต่ของส่ำนั้นเด้ อยากเกิด อยากแก่ อยากเจ็บ อยากตาย แต่คันสิตายแท้ก็เป็นย้าน ตายไปแล้วก็ไปเกิด ไปแก่ ไปเจ็บ ไปตายวนอยู่ ถ้าเห็นชัดลงไปแล้วก็เป็นน่าสลดสังเวช มาเกิด เกิดขึ้นมาแล้วก็มาปกปักรักษาเลี้ยงดูผู้ปกมายุ่งเหยิง วันหนึ่งบ่ทันเท่าใดเดี๋ยวมีโรคมีภัยตายจ้อย เดี๋ยวไปเกิดอีกอยู่ ส่วนพระพุทธเจ้า พระพุทธเจ้าเพิ่นมองเห็นแล้ว โอ้ย บ่อยากเกิดแล้ว เอาจิตตัวนี้แหละ สอนจิตตัวนี้แหละ ให้มันฮู้จักเรื่อง อันนี้บ่ทันฮู้จักว่าจิตเป็นจั่งใด ใจเป็นจั่งใด นี่ซื่อมันซื่อๆ นี่ตัวจริงมันมีอยู่ ถ้าเฮามีสติเต็มที่เห็นโลดกับจิต เว้ากันได้โลด เว้ากับปากคือเฮานี่ล่ะ นี่พวกนักภาวนาต้องให้เล็งลงไปทางนี้ แล้วจะได้สิเห็นความเป็นมาในชีวิตของเจ้าของ หม่ำเขาโลด โดยมากก็มักสิไปตามกระแสเล่ห์เหลี่ยมของจิตแหละ เดี๋ยวว่าเจ็บ เดี๋ยวว่าปวด เดี๋ยวว่าเป็นนั่นเป็นนี่ ก็หาทางออกไปอยู่ มันบ่ลงถึงที่ เอาจนเพิ่นอยู่พู้นแหล้ว ยอมแล้ว บอกได้ใช้ฟัง ให้อยู่ใต้อำนาจของเฮา เดี๋ยวนี้เขาอยู่เหนืออำนาจเฮานี่ อยากไปจั่งใดเขาก็ไปโลด สอนมันบ่ทันได้ แต่ว่าบอกมันบ่ทันได้ มีแต่มันไปตามแนวของมัน จนกว่าสิอยู่เห็นจิตแล้ว มันอยู่ใต้อำนาจของเฮาแล้ว บอกได้ใช้ฟังแล้ว บอกบ่ให้ไปก็อยู่ มันสิไปก็ห้าม มันก็ถอยโลด อาศัยสติควบคุมจิตเลยเป็นอันเดียวกัน สติกับใจเลยเป็นอันเดียวกัน อยู่ประจำเลย เห็นรู้ถึงความเป็นมาหมดแล้วก็สิเบิ่งความเป็นมาในบุพเพ เบิ่งในความเป็นไปข้างหน้าก็ฮู้จักเรื่อง นี่พวกนักภาวนามันต้องรู้จั่งซั้นเด้ บ่เอามาแล้วก็สิได้บุญเด้ ว่าซั่น มาเอาโลด จักเฮ็ดหยังบ่เฮ็ดหยังก็ว่าแต่สิได้บุญ ได้ยินแต่ชื่อมันก็ จักบุญมันเป็นจั่งใด โตบุญก็โตใจนี่แหละ ให้ลงไปถึงใจ เห็นใจ ฮู้จักเรื่องของใจแล้ว โอ้ย สิตายเมื่อใดก็ตามแล้ว ว่าแต่เฮาสอนจิตใจได้ คันลงไปถึงขั้นนั้นมันมีหลายพรรคอยู่ ผู้เป็นพระเป็นสงฆ์บวช 40 50 ปีแล้ว เขาก็สิเป็นสามเณรอยู่ก็มี ใจนี่โตมันเป็น มันทุกคนนะ แต่คนบวชมาหัวล้านพุงงอนน่ะ บ่ว่าสิมาเอาง่ายๆ เด้อ เอาจนให้ใจยอมอยู่ใต้อำนาจเฮาพุ้นเด้อ นี่พวกนักภาวนาเพิ่นเฮ็ดจั่งซั้น อย่างพระพุทธเจ้า พระอริยเจ้า เพิ่นจั่งเป็นเจ้าใหญ่หมดในหมื่นโลกธาตุ ใหญ่กว่าหมู่หมด พระพุทธองค์ แต่แล้วมันก็ยังนับถือศาสนาอื่นหมเหอยู่เด้ ทั้งคริสเตียน ทั้งอิสลาม จักศาสนาแล้วนับบ่ได้ พวกนั้นเขาก็ดำเนินตามแบบนี้ แต่ว่าหั้นได้บ่ถึงพวกนั้น บ่ได้ตามแบบของพระพุทธองค์เฮา ส่วนพระพุทธองค์นี่มันได้กว้างขวางใหญ่โตหมดทั้งหมื่นโลกธาตุนี่ ถ้าหากเฮาฝึกหัดดัดแปลงได้อย่างว่าน่ะ โอ้ย ก็สิเป็นคนพิเศษแหละ ว่าแต่ฮู้จักใจเจ้าของเท่านั้นก็ไคเด้ เดี๋ยวนี้ใจได้ยิน เฮาได้ยินแต่ชื่อมันนี่ จักมันเป็นโตจั่งใด มันมีลักษณะอาการจั่งใด มันฮู้จักเรื่อง เพราะว่าพวกแม่ชีแม่ขาว พวกภิกษุสามเณรผู้ใดคือกันนั่นล่ะ บ่ฮู้จักใจเจ้าของมันยากโลด มันก็ไปตามสัญญาอารมณ์ตัวเองน่ะ ของเหล่านี้ถ้าเห็นแล้ว โอ้ย เป็นตาสลดสังเวชคือหยังนี่ สังเวชเจ้าของนั่นน่ะ สงสารเจ้าของ หนักเข้าจนไห้พู้นแหละ เหลือตนหลาย แสดงว่าเจ้าของมันโง่หลาย แต่ก่อนก็บ่ว่ามันไคแน่ บัดแล้วคันพอมาเห็นหมู่นี้แล้ว ความรู้ในโลกปัจจุบันนี่โง่หมด ความเป็นมาในชีวิต ความเป็นอยู่ในชีวิตและความเป็นไปในการข้างหน้า รู้สามขั้นเท่านี้พอแล้ว บ่ต้องได้รู้หลายมากมายก่ายกอง นี่ลองๆ เฮ็ดเบิ่งได้ไหม ผู้ใดก็ได้ แต่ว่าเรื่องกิจการงานต่างๆ เฮาก็ทำพอเป็นประเพณีไป แต่ว่ายามเฮ็ดยามทำ เฮาก็ฝึกหัดเอาของเฮาอยู่ซั่น คันเฮ็ดงานนอกก็ติดไปทางนอกไปเลย ก็มีอยู่บางคน เรื่องกิจการงานที่ว่าเอามาบำรุงเรื่องธาตุเรื่องขันธ์เนี่ย โดยมากมักสิวิ่งไปทางนี้ คันอยู่ทางโลกก็วิ่งเต้นหาแนวอยู่แนวกินมาใส่ท้องใส่ปาก ยุ่งไปทางพุ้น เรื่องความเป็นอยู่เป็นมาเลยบ่จักหน้าจักหลังหรอก พวกนักภาวนานี่ เฮาอยากมีฉัน เฮาก็ฉัน ฉันไปแน่นิดหน่อยล่ะ เดินไปทางในพุ้นแหละ เดินความรู้ มันจั่งแทรกขึ้นมาหรอก มันเอามานำ มันอยู่ในนี่เบิดเลย ในโตคนหมด มันจั่งยกขึ้นมาให้เบิ่งดอก บ่ได้หายาก ว่าแต่สติอยู่กับใจ บ่แม่นของเหลือวิสัยดอก เรื่องแก่ เรื่องเจ็บ เรื่องตายนี่บ่ได้เรียก บ่ได้เลือกผู้ใดได้ น้อยก็ตาย ใหญ่ก็ตาย น้อยก็เจ็บ ใหญ่ก็เจ็บ แต่อยู่ดนไปมันก็แก่ไปเอง ตัดกระแสบ่อนเกิดบ่อนเดียว ก็พระพุทธองค์เพิ่นบัญญัติให้พระเจ้าพระสงฆ์มาประพฤติปฏิบัติศีลธรรม เพื่อบ่อยากให้มีคนเกิดนำหลาย เกิดนำหลายเอายากโลด เมื่อพัวพันอยู่แต่ในเรื่องหมู่นี้ เรื่องเกิดเรื่องตาย ของเรานี่ต้องเอาสมาธิเป็นฐานเนี่ย ถ้าบ่มีสมาธิเป็นฐานเดิมของมันน่ะ ไปบ่ได้ ใจมันบ่ยอมไป สมาธิมันอยู่ใต้อำนาจของสติ มีสติกับสมาธิเท่านั้น บัดนี้หาทางหนีได้ สิไปโลกแนวใดได้หมด เดี๋ยวให้พิจารณาเบิ่งจั่งซั้น เรื่องธรรมะต่างๆ เพิ่นเว้ากันเทศน์กันอยู่ว่า มันมาเทศน์กันเพื่ออยากให้ดีใจซื่อๆ บ่อยากให้ไปสร้างบาปสร้างกรรม แต่พออยู่ได้นำหมู่ไปซื่อๆ เพราะว่าผู้ที่หาหนทางหนีจากโรคภัยไข้เจ็บต่างๆ เหล่านี้ อย่างพระพุทธเจ้า พระอริยเจ้า เพิ่นหาทางหนีจากเกิดจากแก่จากเจ็บจากตาย บ่เกิดบ่อนเดียวก็แก่เจ็บตายก็บ่มี คันบ่เกิดก็บ่ตายเป็น เจ็บก็บ่มี แก่ก็บ่มี โรคภัยไข้เจ็บก็บ่มี ถ้าบ่เกิดบ่อนเดียว แต่โลกหมู่นี้มันยังต้องการจะเกิดอย่างเดียวซั่น เกิดเท่าใดก็บ่พอ แต่เก้าคน 10 คน 20 คน เกิดมาก็เป็นภาระแล้วนะ แบกหามอยู่ซั่น อันนี้เป็นเว้าย่อๆ ให้ฟัง ในวิธีการที่ดึงจิตใจเข้าไปสู่โลก โลกข้างหลัง เรียกว่าบุพเพกตปุญญตา คันรู้เห็นเนี่ยก็สิฮู้จักเบื่อจักหน่ายขึ้น ฮู้จักแก้จักไขเจ้าของดอกว่า คันบ่เห็นอันนั้นแล้วมันก็ปล่อยไปตามยถากรรมแหละ มีผู้ใดสงสัยอันใด ถามก็ได้ ว่านั่นบ่ได้ยินนำหมู่ดอก